అందరికీ నమస్కారం అండి. మనం ఈ వీడియోలో పాడైపోయినటువంటి షట్టర్ స్ప్రింగ్స్ని ఎలా రిపేర్ చేసుకోవాలో చూడబోతున్నాం. ముందుగా షట్టర్స్కి ఉన్నటువంటి వీల్స్లో ఇలా టెంపర్ రాడ్స్ అంటాం, అవి పెట్టుకొని వెనుక ఉన్నటువంటి నట్లని ఫస్ట్ మనం రిమూవ్ చేసుకోవాలి. ఇలా రిమూవ్ చేసుకున్న వెంటనే ఆ వీల్స్లో ఉన్నటువంటి టెన్షన్ ఉంటుంది. ఇలా రాడ్స్ సహాయంతో స్లిప్ అవ్వకుండా, ఎందుకంటే గ్రీస్ అట్లాంటివంటే ఉంటుంది, ప్రమాదం జరగకుండా నిదానంగా ఆ టెన్షన్ అనేది రిమూవ్ చేసేస్తాం. కేర్ఫుల్గా రిమూవ్ చేయాలి, ఎందుకంటే ఆల్రెడీ వీల్స్ పగిలిపోయినటువంటివి ఒక లెవెల్లో ఉండవు. ఇలా మీరు వీడియోలో చూస్తున్నటువంటి విధంగా ఒక్కొక్క హోల్లో మనం రాడ్ పెట్టి ఇట్లా రివర్స్ ప్రాసెస్లో మనం టెన్షన్ అంతా రిమూవ్ చేసేస్తాం. చాలా ఇవి పెద్ద స్ప్రింగులు అంటారండి. ఇవి 18 ఇంచులు ఉంటాయి, 6 ఇంచుల వెడల్పుతో ఉంటాయి పెద్ద స్ప్రింగులు. మామూలుగా చిన్న వేస్తాం, ఇవి పెద్ద స్ప్రింగులు. చూసినట్లయితే టెన్షన్ ఫుల్గా ఉన్నట్లుంటుంది. రిమూవ్ చేసేసిన తర్వాత ఈ పైప్ మొత్తాన్ని మనం కింద పెట్టుకొని ఆ పాతవి పాడైపోయినటువంటి, మీరు చూస్తున్నారు ఆల్మోస్ట్ అన్ని వీల్స్ పాడైపోయినాయి, వాటిని రిమూవ్ చేసేస్తాం. రిమూవ్ చేసిన తర్వాత మనం కొత్త వీల్స్ని వీడియోలో చూపిస్తున్న విధంగా ఆ లాస్ట్ నుంచి లాస్ట్కి ఒకే పైప్ ఉంటుంది, అన్నిటినీ రిమూవ్ చేసేసి మనం కొత్తగా తయారు చేసుకున్నటువంటివి SBMIలో తయారు చేసాం. ఈ వీల్స్ ఫుల్ టెంపర్ కొత్త ప్లేట్స్ వీల్స్ మొత్తం మేమే తయారు చేసాం, కంపెనీ వీల్స్ కాదనమాట, హ్యాండ్మేడ్. ఇవి మనం దగ్గర 5 ఏళ్ళు 6 ఏళ్ళు ఆల్మోస్ట్ 10 ఇయర్స్ కూడా మనం గ్యారంటీ ఇస్తాం, ఎందుకంటే మనం ఫుల్ వెల్డింగ్ చేసి SBMIలో తయారు చేసినటువంటివి కావున ఎటువంటి ఇబ్బంది ఉండదు. హ్యాండ్మేడ్ ఫుల్ గ్రిప్ ఉంటుంది. అగైన్ పైపుని పైన ఇన్స్టలేషన్ చేసి మనం ఇంతకుముందు రివర్స్ ఇచ్చాం కదా, ఇది ఆపోజిట్లో మళ్ళీ టెన్షన్ తీసినటువంటి టెన్షన్ని మరి అగైన్ మనము స్ప్రింగ్స్కు ఇస్తున్నాం. ఇలా టెన్షన్ ఇచ్చిన తర్వాత మెయిన్ స్ప్రింగ్స్ వీల్స్ ఎక్కువగా పాడైపోవడానికి గల కారణం గ్రీస్. మనము షట్టర్స్ని కొత్తగా ఇన్స్టాలేషన్ చేసిన తర్వాత గ్రీస్ అనేది వాటికి ఇవ్వం. మనం కనీసం ఒక 6 నెలలకు ఒకసారి, సంవత్సరానికి ఒకసారైనా గ్రీస్ అనేది దానికి పెడతా ఉంటే ఫ్రిక్షన్ అనేది ఈజీగా చాలా ఫ్రీగా ఉంటుందన్నమాట. పైప్కి వీల్స్కి లోపల ఫ్రిక్షన్ ఎక్కువగా ఉండడం వల్ల ఇవి అరిగిపోయి పగిలిపోవడం జరుగుతుంది. ఆ ఫ్రిక్షన్ని మనం గ్రీస్ ద్వారా తగ్గించేస్తాం. ఇలా తగ్గించేసిన వెంటనే షట్టర్ లైఫ్ టైం అనేది చాలా ఇంక్రీజ్ చేయొచ్చు అనమాట. ఈ షట్టర్ ఎత్తడానికి ఇబ్బంది, దించడానికి ఇబ్బందిగా ఉన్నటువంటి షట్టర్ని మనం రిపేర్ చేసాం. ఇలా మీరు చూసుకున్నట్లయితే గ్రీస్ మొత్తం మనం అప్లై చేసేస్తాం. ఇప్పుడు చూసినట్లయితే షట్టర్ ఈ లెవెల్గా ఉంది, ఒక్క హ్యాండ్తో ఈజీగా డౌన్ అవ్వడం జరుగుతుంది. ఇంకా షట్టర్కి సంబంధించినటువంటి ఎటువంటి ఇన్ఫర్మేషన్ కావాలన్నా రిపేర్స్కి సంబంధించి స్క్రీన్ పైన ఉన్న నెంబర్లకి సంప్రదించగలరు. ఓకే, థ్యాంక్ యూ. అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే కింద ఉన్నటువంటి రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ అలా నొక్కండి, పక్కన ఉన్నటువంటి గంట బెల్ని అలా నొక్కేస్తారంటే ప్రతి ఒక్క నోటిఫికేషన్ మేము వీడియో పెట్టిన వెంటనే మీకు చేరడం జరుగుతుంది. అలాగే మీ సపోర్ట్ అనేది మాకు ఇచ్చినట్లయితే ఇంకా తదుపరి వీడియోలు చేయడానికి మాకు చాలా సపోర్టివ్గా ఉంటుంది. థ్యాంక్ యూ.